주말에 사랑 타고 편한 바람막이가 필요한 사람들을 위한 윈드 집업 자켓. 쪼리 증정의 무료 배송이 한 장당 19,900원. 주말에도 셔츠 입자니 숨이 턱턱 막히고 흰 티 하나만 입자니 너무 백수 아저씨 같아 보여서 고민이었어요. 그래서 저는 주말에 이것만 입어요. 흰 티 레이어드하고 입으면 그냥 스타일 나옵니다. 군복에 쓰이는 시어서커 소재라서 생활방수 완전 잘 되고 젖어도 엄청 잘 말라요. 블랙, 오렌지, 옐로우, 그린, 블루 색상이 다양해서 일상에서도 물놀이에서도 취향에 맞춰 입기 좋아요. 러닝, 등산, 헬스, 커플룩, 일상 휴일룩까지 이거 하나로 끝내세요. 지금 아래 링크에서 1+1을 1만원대 할인된 금액으로 구매 가능하니 올여름 꼭 한번 입어보세요.